އަޅުގަނޑު ދަންނަވަން އަޅުގަނޑު މިތިބީ އެންމެ މޮޅު ވެގެންނޭ ނުވަތަ. އެކަމަކު އަޅުގަނޑު ދަންނަވާލާނެ ވާހަކައެއް މޫދުގަ އާނުގަނޑެއް އޮންނަންޏާ އެތައް ދުވަހެއް ވީމަ އޭގަ ފެހިވެސް ޖަހާނެ، ފެހި ނުޖަހައެއް ނުދާނެ ހަމަ ގައިމުވެސް. އަދި ހަމައެހެންމެ އޮޔާދާ ކަނދުގަނޑެއްގަ ވެސް ނުވަތަ ލަކުޑިބުރިއެއްގަ ވެސް ވަކި މުއްދަތެއް ވީމަ އޭގެ ރިނދަލިވެސް ފަޅާނެ އިނގޭތޯ. އަދި ބޯން ވެސް ބޯނެ. Whatever it is. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ކަމެއްގަ ދެމިތިބެއްޖިއްޔާ، އިޚްލާޞްތެރިކަމާއެކު ދެމިތިބިއްޖިއްޔާ ފުރުޞަތު އަންނާނެ. އެ ފުރުޞަތު ނާހެއް ނުދާނެ. I don't know. Maybe އަޅުގަނޑުކަން ނޭނގެ ދަންނަވާކަށް އެއީ އަޅުގަނޑު ކަމެއް ނުވަތަ އެހެން މީހެއް ކަމެއް. އެހެނަސް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތީ މަތިވެރި ކަމާ ތެދުވެރި އިޚްލާޞްތެރި ނިޔަތުގަ މި ޤައުމުގެ ރައްޔިތުންގެ ކުރިއެރުމާ ލާބަޔާ މަންފާއަށްޓަކާ ކުރާ މަސައްކަތް. އެ މަސައްކަތް ކޮށްގެން ކުރިއަރާ ދާކަމަށް ވާނަމަ، އަޅުގަނޑަށް ވެސް އަދި މިތާ ތިއްބެ ހުރިހާ ބޭފުޅުންނަށް މި ރައްޔިތުންނަށް ވެސް، މި ޤައުމުގެ ރައްޔިތުންނަށް ވެސް ލިބޭ މަންފާޔާ ފައިދާ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ލިބިގެން ދާނެ. ރަށަށް އަރުވަންޏާއޭ ތުނބުރި ކާޅު ވެސް ކާނީ. މުސްކުޅިން ބުނެ އުޅެނީ. ރަށަށް އަރުވަންޏާ ތުނބުރި ކާޅު ވެސް ކާނެ. އެހެންކަމަށް ވަންޏާ މި ޤައުމަށް ލިބޭ ރަނގަޅަށް މޮޅުކަމެއް ލިބޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކޮންމެ މީހަކަސް ލިބޭނެ.